영근 영근 좋아해 오래전부터 널 지켜봐왔어 조심스럽게 너의 뒤에서 내 가슴 속에 다가온 또 다른 순간들을 기억해 언제나 최선을 다하고 쉽게 포기하지 않는 너 항상 새로운 모습으로 나를 설레게 만들었던 너 이제 우리와 함께 해줄래? 2016년 봄 당신을 설레게 할 운명적인 만남이 시작됩니다 영웅의 군단 데스티니 업데이트 트와이스와 함께 영근해요 안녕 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 안녕